আরে, গরু রে, গরু সে কোন হয়ে গেছে রে, মোর গরু। এই, মোর গরু সে কোন হয়েছে? মুই কামলা মানুষ, মুই কি করিম? গরু যেমন সে কোন, মুইও সেদিন সে কোন। এই গরু ঘাস কাটা নাকি, ঘাস না কাটলে এ গরু ভালো হন নয়। ইফ, এই রোদের মধ্যে যাম রে, এই রোদের মধ্যে গরু ঘাস কাটা নাকি। ওরে আমার গরু রে, গরু, গরু আমার চেকন হইছে রে। এই গরুর ঘাস ছিলমো, গরু ঘাস খোয়ামো রে গরু, তুই মোটা হবু রে গরু। ও গরু, গরু তুই মোটা হবু, মোগলা কেনা খোয়াইবে রে গরু, মুই মোটা হম কেমন করি? আহ, এই কাঠ ফড়া রোদত আসলে জানাইছুম। এই, কই যাস? ওই ঘাস ছিলে যাম, গরুটা মোর না খায়া, আর ফাঁকা নাইছে। এই গরুটা ঘাস নিয়ে মনে করেন যে মোটা করা নাকবে, গরু বেচা নাকবে, সামনত কুরবানি ঈদ, গরু বেচা, মোক মনে করেন যে ঘর তোলা নাকবে, মোর ঘরের যে টিন দিয়ে আছে না, পানি পড়ে, এটা মোক ঠিক করা নাকবে। পাখি, ওরে পাখি, তোর গান ছাড়ি, আরে আমি গরুর ঘাসও ছিলি রে গরু, সোনার ময়না পাখি। আরে রোদ, এগুলা ঘাসও খাইবে রে গরু, মোটা হয়া যাইবে। কুরবানিতে গরুরে বেচে টিনের ঘর তুলিবে। ভাই, কই গেলে একটা মুই বিড়ি পাইম? মোর যে বিড়ি খুব পিনি গুছছে। আচ্ছা, দেখো, ওই যে, ওরে, ওই যে দেখা যায় তো বড় দোকানি নয় ওটা, ওর কাছে যাওয়া নাকি, যা একটা বিড়ি নেওয়া নাকি। সে তো বড় দোকানি, দেখি এর কাছে গেলে তো পাবো। শালা, তুমিও চুপচাপ, আমিও চুপচাপ, কাজ তো হয়ে গেছে, আর তো বিড়ির টেনশন নাই। তুই, এ দোকানে, এ দোকানে, এ, তো অনেকক্ষণ ধরে ডাকানে সোমবারে, মোর যে একটা বিড়ি পিনি গুছছে রে, রোদের মধ্যে রে, তুই শুনিস না, এ দোকানে। এই রোদত। ফ্রেমে ঢুকবো। আহারে, রোদের মধ্যে ঘাস ছিলা, কেমন যন্ত্রণা। গরু শালা বউ কোনো যে এ দোকানে, তোর ডাকানে সব অনেকক্ষণ ধরে তুই, এ দোকানে, এই। আরে ডাকিস কে রে? তোর অনেকক্ষণ ধরে ডাকানে সব। কি কইস ক দেখো। মোর একটা বিড়ি পিনি গুছছে, ভাই, দে, দে, টান দে। ওই ঘাস ছিলে তো বিড়ি নিয়ে আসছো মুই। দে, একটা খাই টান দিয়ে তোক দেম, দেখিস না আমি কত দূর থেকে আসছো। খালি একটা মনে কর যে, জানি, এই যে বিড়ি পিনি গুছছে। একটা বিড়ি দে, মুই মনে কর দে টান দিয়ে, তুইও খা, মুইও খাম। পাসুন দেখছিস? এ, তুই তো ছোট চ্যাংড়া রে। এ, তুই মোর কাছে বিড়ি চাইস? হ্যাঁ? এ, মুই তো ছোট রে। এ, দেওয়ানি, সেই জন্য তো তোর বাপের বিয়ে মুই দেখবো। আরে, সেই জন্য তো মুই তো দেওয়ানি, ও ডাকানু। দে মোক দেওয়ানি করি ডাকে, মুই দেওয়ানি মানুষ, তুই ফির মোর কাছে বিড়ি চাইস। ওই জন্য দে, আরে, এই রোদের কি করিম ভাই, একবার? নাডি আন কইবা মুই। এক বোধহয় মুই পিটেম বোধহয় এক। এ, থামিস। থামিস। শালা তুই পরে বাহে। শালা, এই যে শালা দৌড়েছিস শালা। আরে, মুই তোর কাছে আর বিড়ি চাইতাম রে। বিড়ি পিনিক নাই রে ভাই, আর শেষ রে ভাই। তুই তো ব্যাপারটা দেখালু রে, বড় দাও নিয়ে আয়, বিড়ি পিনিক রে ভাই, আর খালু রে।